저렇게 건널보면 좀 안전 요원이 배치되어 있습니다. 제가 지난번에 탔던 32도 네일바이크가 아직도 운행을 하고 있습니다. 이거 네일바이크가 한 2014년에 개장됐기 때문에 지금 이제 4년에서 5년 정도 된 네일바이크입니다. 아직 내구연한에 아직 남은 네일바이크예요. 건너는 방식은 이렇게 되고요. 건널봉 다 철판으로 다 보강을 한 것 같기도 하고. 지나가면 완전히 지나간 다음에 찍어보겠습니다. 네일바이크 건너고 앞에 인증센터입니다. 자전거 기인증센터. 바이크가 지나갈 때는 좀 더 기다릴게요. 저는 편하게 이쪽 길도 달릴게요. 네일바이크는 이렇게 설렁되어 있어요. 이제 좀 비가 내리려고 하네요. 차마 내일 모래지구공원 네발 탑승장에 왔습니다. 이렇게 보시면 두 개의 차마기가 있는데 얘는 패치목으로 재활용된 것 같아요. 재활용해가 이렇게 다 만들었어요. 이쪽에도 이쪽에도 총 두 개씩 만들어져 있고요. 패치목이는요. 침묵을 다 이으면 다 해놨어요. 얘는요. 보시면 이렇게 턴테이블이 있고요. 턴테이블이 있고요. 제가 선을 한번 걸어볼까요? 구원에다 이렇게 철로를 만들었는데 좀 흔하네요. 좀 특이하게 만들어놨네요. 노란색은 턴테이블이고요. 턴테이블입니다. 여기는 다 네일바이크를 유지하거나 보관해놓는데 이쪽엔 잘 안 쓰는 것 같기도 하고 아주 다 녹슬었네요. 걸어보면 이렇게 느낌이 날 것 같아요. 선호한 오대만 소개하고 싶네요. 선호는 각 파이프 이렇게 이으면 용접을 해놨고요. 턴탭은 얘는 수동이에요. 얘는요. 방향을 바꾸면 얘가 수동으로 전환해가지고 이렇게 원하는 선호를 갈 수 있는 선호거든요. 쭉 가시다 보면 이렇게 분기점이 하나 나올 때가 있어요. 얘는요. 분기점이 나오는데 얘는 수동 전철기가 있어요. 전철기를 통해 가지고 얘는 선로의 방향을 바꿔주는 장치예요. 방향을 바꿔가지고 원하는 선로로 가는 데로 바꿔주는 장치입니다. 다 이렇게 될 거예요. 네일바이크 탑승장 있고요. 여기 전철기가 있어요. 전철기 있고요. 다 이렇게 되어 있습니다.
네이버크 이제 도착 영상을 담아볼게요.